우리 사도행전 9장 10절에서 12절 말씀입니다. 使徒の働き9章10から12節の御言葉です。 우리 한 목소리로 같이 봉독합니다. 一つの声で共に読みたいと思います。 사도행전 9장 10절에서 12절 말씀까지 같이 봉독합니다. 使徒の働き9章10から12節共に読みましょう。 그때 다메섹에 아나니아라 하는 제자가 있었더니 주께서 환상 중에 불러 가라사대 아나니아야 하시거늘 대답하되 주여 내가 여기 있나이다 하니 주께서 가라사대 일어나 집가라 하는 거리로 가서 유다 집에 다소 사람 사울이라 하는 자를 찾아라. 저가 기도하는 중이다. 저희가 아나니아라 하는 사람이 들어와서 자기에게 안수하여 다시 보게 하는 것을 보았느니라 하시거늘. 오늘 제목은 우리가 이제 불신자 초청 지금 전도를 하지요. 私たちは今未信者の招待伝道をしています。 그래서 이 개인을 이렇게 치유를 해줘야 됩니다. 個人を癒してあげるべきです。 오늘 사도행전 9장에 그 10절에서 12절 말씀까지 보면은 今日の使徒の働き9章10から12節の御言葉を見ますと、 이 하나님이 이 사울이라고 하는 사람을 이렇게 준비를 하세요. 神様がサウロという人物を準備されました。 그래서 여러분 우리 4월 27일 날 이날은 여러분이 지금 그 계속 지속적으로 연락도 하고 4월 27일 날 또 막 각인도 시키고 어떻게든지 4월 27일 날 교회에 올 수 있도록 여러분이 그 준비를 하고 있을 겁니다. 4月27日のために皆さん連絡を取ったり、その27日というのをインプットさせたりして、どうにかしてでもこう連絡をしていると思います。 거기다가 불신자가 많을 거예요. その中にほとんどが未信者が多いと思います。 한 번도 복음을 듣지 못한 사람이 많을 거예요. 一度も福音を聞けなかった人が多くいると思います。 이게 하나님이 원하시는 전도지요. でもこれが神様が願われる伝道です。 이제 이 사람들을 여러분이 초청을 하게 되지 않습니까? 彼らを皆さんが招待するようになったんですね。 그러면은 어떻게 하면 이 사람을 지속을 하게 할까? ならばどのようにすればこのような人たちを持続するのか。 이제 지속이라고 하는 부분을 놓고 기도하셔야 됩니다. この持続を置いて祈るべきです。 이제 한 번 왔다 가는 거는 사실 무의미하지요. 一度来て帰ってしまうのは無意味です。 여러분이 내가 어떻게 그 사람을 이렇게 전도하느냐가 중요합니다. 私がその人にどのような伝道をするのかが重要です。 여러분의 관심이 어디에 있느냐가 중요합니다. 皆さんの関心がどこにあるのかが重要です。 그 사람에게 뭘 말하고 싶은가, 이제 그게 중요합니다. その人に何を伝えたいのか、それが重要です。 여러분이 그게 정말 복음적이라면 하나님은 반드시 구원받을 자를 여러분에게 맡기실 거예요. それらが皆さんが福音的であるならば、神様は必ず救われるべき人たちを皆さんにくっつけられます。 현장에는요, 現場には 이렇게 사실 갈급한 사람이 많이 있습니다. このように植え替えている人が多くいます。 갈급한 자가 많이 있어요. 植え替えている人が多くいます。 성경에 사도행전 13장 48절에 48절이죠. 48절에 말씀하셨죠. 使徒の働き13章48節にあります。 하나님이 영생을 주기로 작정된 사람은 다 믿더라 그랬어요. 永遠の命に定められた人はみんな信仰に入ったと書いてあります。 하나님이 이번에 여러분에게 영생 주기로 작정된 사람을 반드시 만나게 할 겁니다. 今回神様が皆さん方には永遠の命に定められた人の出会いを必ずくださいます。 그래서 이 현장은 누가 살리냐면요. その現場を誰が生かすのかと言いますと、 기존 신자입니다. 既存信者です。 바로 여러분이죠. まさに皆さん方です。 이 기존 신자를 사실 여러분이 이제 이렇게 팀 사역이 돼야 돼요. この既存信者方は皆さんチーム刺激となるべきです。 그러면 하나님이 이 기존 신자가 바로 여러분이죠. 既存信者がまさに皆さんですね。 그러면 누구를 만나게 하시죠? 誰と出会わせますか？ 분명히 오늘 이 기존 신자는 아나니아였습니다. 아나니아. 今日本文では既存信者はアナニアでした。 아나니아죠.
アナニアですね。 그런데 하나님 누구를 예비하셨다가 붙입니까? 誰を予備されて神様くっつけられましたか？ 사울을. サウロ。 그래서 사울이 이제 바울이 되잖아요. サウロは後のパウロとなりました。 예, 하나님이 다메섹이라고 하는 지역이에요. 神様はダマスコという地域に 이제 한 지역에서 이렇게 정말 복음에 담난 아나니아가 있었습니다. 一つの地域には誠に福音で答えを出したアナニアがいたのでした。 늘 지역 복음화를 위해서 기도한 자예요. いつも地域福音化のために祈った人です。 어떻게 하면 내 지역을 정말 복음화할까? どのようにすれば私の地域を誠に福音化するのか 결단한 사람이에요. 決断した人です。 그런데 하나님이 예수님이 부활하시고 나서 이렇게 사울을 꺾어놓지요. そこで復活されたイエス様は復活された後にサウロを砕かれました。 굉장히 갈급하게 만드셨어요. とても上乾くようにさせました。 사울이 갑자기 눈이 어두워진 거예요. サウロは突然目が暗くなったのです。 그리고 누구를 만나게 하죠? そうして誰と出会いましたか？ 아나니아에게 소개해 주잖아요. アナニアに紹介してあげました。 그래서 아나니아가 사울을 찾아가잖아요. アナニアはこのサウロを訪ねます。 그때 무슨 말을 했겠어요? その時何を言ったでしょうか？ 사울은 지금 굉장히 핍박하는 유대인이에요. サウロはとても迫害していたユダヤ人です。 누구도 막을 수 없고 꺾을 수가 없어요. 誰も塞いだりまた砕くことができません。 여러분 스데반 집사님을 죽일 때 앞장선 사람이에요. ステパノ執事を殺す時に先頭に立っていた人でした。 얼마나 악한 그 핍박자였습니까? どれほど悪党な迫害者だったのでしょうか？ 바울은 자기 자신을 이렇게 소개를 합니다. パウロは自分自身をこのように紹介しました。 나는 죄인 중에 괴수다라고 해요. 私はその罪人の中の頭であると。 복음을 얼마나 막은 자인지 몰라요. 本当に福音を塞いだ人でした。 그 정도로 이 사울이 악한 사람이었어요. それくらいサウロは悪い人でした。 그런데 하나님이 이 사울을 갈급하게 만드는 거예요. でも神様がこのサウロを上乾かせました。 여러분 갑자기 이 보던 사람이 못 본다면 어떻게 될까요? 突然見えている人が目が見えなくなってしまったらどうなりますか？ 갈급해질 수밖에 없는 거예요. 上乾くしかないのです。 그 갈급하게 해놓고 아나니아에게 붙인 거라. 上乾かせておいてからアナニアにくっつけられまし 그래서 た。 아나니아가 이 사울에게 팀 사역을 하잖아요. なのでアナニアはこのサウロに向かってチーム刺激をしました。 사도행전 1장에서부터 쫙 설명을 하죠. 使徒の働き1章をはじめずっと説明し 지금 ます。 9장 사울을 꺾은 얘기까지 쫙 메시지를 전하죠. 9章に至るまでサウロが砕かれるその内容まで全部メッセージがありました。 그 주제가 뭐예요? その主題とは 예수님이 그리스도다. イエス様がキリストだ。 우리 인생의 모든 문제 해결자다. 私たちの人生のすべての問題の解決者である。 하나님 만나는 길이다. 神様に出会う道である。 모든 저주 재앙 꺾는 길이다. すべての呪いと災いを砕く道である。 사단을 박살내신 분이다. サタンを打ち砕かれた方である。 이분이 아니면 この方でなければ 누구도 구원받을 수 없다. 誰も救いは得られない。 성경을 많이 아는 게 중요하지 않다. 聖書を多く知ることが重要ではなく、 막 율법을 지키는 게 중요하지 않다. 立法を守ることが重要なのではない 막 그런 이야기를 했겠죠. と言っていたことでしょう。 이 아나니아가 그리스도에 대한 확실한 메시지를 전하죠. アナニアはキリストに対する確実なメッセージを伝えました。 그때 이 사울이 완전히 막 충격을 받은 거예요. この時にサウルはとても衝撃を受けました。 그러면서 눈에서 비늘이 벗겨졌다라고 그랬어요. 目から鱗が落ちた。 그때 눈이 떠진 거예요. その時目が開かれたのです。 여러분 눈이 떠지면 어떻게 되겠어요? 目が開かれたらどうなりますか？ 이거는 있을 수 없는 얘기죠. これはありえない話だったのです。 정말 그리스도가 모든 문제 해결자 맞구나. 本当にキリストがすべての問題解決者であってい 답을 る 찾게 된 と 거예요. いう答えを見つけました。 이래가지고 정말 아나니아를 통해서 사울 같은 이 한 사람을 세워놓으니까 세계 복음화가 이루어지는 거예요. アナニアによってサウロという一人を立てた時に世界福音化がなされました。 오늘 기존 신자 내가 중요한 겁니다. 今日既存信者である私が重要なので 여러분의 す。 한 지역에 아나니아가 되시길 바랍니다. 皆さんが一地域のアナニアとなってください。 그리스도 답내려야 돼요. キリストで答え出すべきです。 그리스도로 충분해야 キ 돼요. リストで十分にあるべきです。 그리스도는 모든 거예요. キリストはすべてです。 정말 그리스도가 아니면 우리 인생의 모든 문제를 해결할 수 없어요. 誠にキリストでなければ私たちの人生のすべての問題は解決できません。 한 지역에 이런 제자가 있었다. 一地域にこの弟子がいたのでした。 이 사람 한 사람만 준비되어지면 この一人一人が準備されるだけでも 하나님은 갈급한 자를 이렇게 아나니에게 붙이는 거죠. 神様は上乾いている人をアナニアにくっつけられたんですね。 그래서 이 사울에게 복음 전하고요. 뭐 합니까? サウロに福音を伝えてどうしましたか？ 거기에서
말씀 운동을 핍니다. ここで御言葉運動を開きました。 예, 말씀 운동을 사울 중심으로 피게 돼요. 御言葉運動をサウロを中心に広げ 이 ました。 사울은 얼마나 율법적입니까? サウロはどれだけ立法的でしたか。 성경도요 잘 압니다. 聖書についてもよく知ってます。 뭐 신학자예요. 神学者でした。 막 율법 막 바리새인 중에 진짜 바리새인이에요. パリサイ人の中でもパリサイ人であり、 학자거든요. 学者だったのです。 그런데 복음의 내용이 없으니까 でも福音の内容がなかったので、 그리스도의 답이 없으니까 キリストの答えがなかったので、 오히려 성경 가지고 예수님을 핍박하고 예수님을 죽이죠. むしろ聖書を持ってイエス様を迫害してイエス様を殺しまし 예수 た。 믿는 사람 다 잡아다 죽이려고 그래요. イエスを信じる人をみんな 막 捕らえて殺し 앞장서서 て、そこの先頭になっ 자기 て、 종교에 열심을 내잖아요. その自分の宗教に対する熱心さを出してました。 이런 사람을 하나님이 꺾었다. でもそのような人は神様が砕かれました。 여러분 그냥 4월 27일 날 이거요 한 번 오는 걸로 만족하지 말고요. 여러분이 어떻게 하면 이 갈급한 자에게 정말 이 그리스도로 답을 줄까? 本当に単に4月27日一度切ることに満足させるのではなくて、上乾いているものにどうやってこのキリストの答えをあげられるのかです。 여러분 사실 이 사울은요 진짜 이 뭐 종교인이지만 불신자였어요. 불신자. サウルは宗教人でありながらも未信者でした。 종교를 가지고도 복음을 몰랐어요. 言い換えますと、宗教を持ちながらも福音が分かりませんでし 그러니까 た。 본인의 영적 문제가 해결이 안 되는 거예요. ですから本人の霊的問題が解決できませんでした。 여러분 복음을 모르면요 영적 문제는 해결이 안 됩니다. 皆さん、福音が分からなければ霊的問題の解決はできません。 아무리 여러분 성경을 많이 읽어도요 복음 모르면 영적 문제가 해결이 안 돼. いくら聖書を多く読んだとしても、福音を知らなければ霊的問題の解決は 많이 できま 설교를 せん。 들었어도요 복음을 모르면 영적 문제 해결이 안 돼. 多くの説教を聞いたとしても、福音が分からなければ霊的問題の解決はで 그게 きません。 사울이었습니다. これがサウロでした。 그 영적 문제가 언제 해결돼요? その霊的問題はいつ解決されましたか。 아나니아를 통해서 アナニアによって 계속 말씀 들을 때 ずっと御言葉を聞く中で、 그 영적 문제가 완전히 해결되게 됩니다. その霊的問題が完全に解決されました。 그래서 저와 여러분이 누구냐가 중요한 거예요. なので私と皆さんは誰であるのか 내가 が重 뭘 要で 가지고 す。 있느냐가 중요해요. 私は何を持っている 뭐를 のか、 말하느냐가 중요한 거예요. 何を伝えるのかが重要です。 그렇죠? そうですね。 이게 중요한 겁니다. ここが重要です。 베드로도요 안진뱅에게 내게 있는 것으로 그랬거든요. ペテロも足の泣いたものに対して私にあるものをと伝えまし 그게 た。 나사렛 예수 그리스도다라고 그랬어요. それはナザレイエス・キリストであるんだと。 정확한 복음을 알고 있었다. 正確な福音を知っていました。 정확한 복음을 가지고 있었어요. 正確な福音を持っていました。 정확한 복음이 아니면 저 사람을 살릴 수 없다 알았어요. 正確な福音でなければあの人を生かすことができないことを知っ 그거를 てま 저와 した。 여러분은 가지고 있는 거예요. それを私と皆さんは持っています。 정확한 복음. 正確な福音。 네, 그거를 전하면 되는 거예요. それを伝えたら良いのです。 말해주면 됩니다. 話してあげたらいいのです。 누가 역사하죠? 誰が働かれますか。 성령이 역사. 聖霊が働きます。 여러분은 정말 누구냐가 중요합니다. 誠に皆さんが誰であるのかが重要です。 여러분이 정말 한 생명, 한 사명자, 한 제자를 어떤 사람에게 맡기겠습니까? 皆さん、一つの命、一つの魂、一つの弟子を誰に委ねますか。 그리스도로 담남자. キリストで答え出した人。 하나님이요 갈급하게 만들어 붙여주게 돼요. 神様は上乾かせてくっつけられます。 그래서 여러분이 준비되면 됩니다. だから皆さんが準備されたら良いのです。 여러분 때문에 한 지역이 살아나. 皆さんゆえに一地域が生かされます。 거기에 아나니아라는 한 사람이 다메섹 지역에 있었어요. アナニアという一人がダマスコ地域にいたのでした。 여러분 이 당시에 그 목회자는 누굽니까? その当時の牧会者は誰でしたか。 베드로였잖아요. ペテロでした。 근데 하나님 베드로에게 맡기지 않았어요. でも神様はペテロに委ねませんでした。 지역을 놓고 기도하는 사람에게 맡긴 거예요. 地域のために地域に置いて祈った人に委ねました。 하나님은 여러분 지역에 여러분에게 맡기신 거예요. 神様は皆さんの地域において皆さんに委ねたのです。 여러분이 기도하는 대상 그 사람을 여러분에게 맡기신 거예요. 皆さんが祈っている対象者は皆さんに委ねられたのです。 여러분이 뭘 가지고 있어야 돼요? 皆さんは何を持っているべきでしょうか。 예수님이 그리스도이시다. イエス様がキリストであると。 확실한 복음의 내용을 가지고 있어야 돼요. 確実な福音の内容を持っているべきです。 그러면 어떻게 하죠? そうすると 이제 문제와 사건이 일어납니다. 問題と事件が生じます。 이 사건을 통해서 이 사실 여러분 이렇게 불신자를 전도해서 이 새 가족이 되잖아요. 未信者を伝道すると新しい家族になりますね。 처음에는요 말씀 가지고 복음 가지고 막 흥분하고 막 충격받고 너무 좋아할 수 있어요. はじめは福音や御言葉を聞いて衝撃を受けて奮い立つこともあることでしょう。 그런데 이 새 가족들은요 이 쭉 말씀을 듣다가도 어떤 현상이 벌어지냐면 자꾸 이제 조금 가면 갈수록 자기가 가지고 있는
영적 문제가 드러나기 시작합니다. 新しい家族は御言葉を最初は聞くものの、時間が経てば経つほど自分の持っている霊的問題があらわになります。 우리도 그랬잖아요. 私たちもそうでしたよね。 처음에는 잘 몰라요. 初めはよくわかりません。 이제 같이 말씀 운동 해보고 같이 데리고 다녀보고 같이 자보고 같이 대화해보고 계속 함께 할 때 一緒に御言葉を聞いてみたり、共に過ごしてみたり、共に寝たり、共に時間を過ごしたときに、 그럴 때마다 영적 문제가 자꾸 하나 둘씩 이렇게 막 드러나기 시작합니다. そういう時に霊的な問題が一つや二つがあらわに出てくるのでした。 여러분 드러나야 치유가 됩니다. でも出てきてこそ癒されます。 그러니까 드러나는 것을 여러분 저 사람은 뭐 어쩌고저쩌고 할 필요가 없어요. だから出てきたことを見て、あの人はああだこうだって言う必要がありません。 여러분 복음 만나기 전에 그 사람의 태어나서부터 삶이 있었잖아요. 福音に出会う以前のその人が生まれた時の生活があったは 많은 ずです。 상처들을 가지고 있잖아요. 多くの傷を持っていたはずです。 문제와 사건 막 가지고 있었잖아요. 問題や事件を持っていたはず 이런 です。 것들이 굉장히 세상적이고 육신적인 거예요. それがとても予的で肉体的でした。 이게 자꾸 복음이 들어가면 들어갈수록 빛이 들어가면 들어갈수록 어두움이 막 드러나기 시작합니다. そこに福音や光が入れば入るほどこの闇が出てくるのです。 놀라지 마세요. だから驚かないでください。 뭐라고 야단치지 마세요. なんだと小言言わないでくださ 당연한 い。 거예요. 当然なので。 왜? 난 복음 아닌 다른 것으로 각인돼 있어요. 福音ではない他のもので刻印されていましたから。 다른 것으로 뿌리들어 있어요. 他のもので根っこになっていましたから。 그래서 체질돼 있어요. なので体質なのです。 그걸 막 이런 먹고 사는 막 의식주 문제 이런 거요. 각인 뿌리 체질 다 돼 있어요. 食べて生きること、衣食住のことで刻印で体質になっていまし 막 た。 가정 문제 이거 다 돼 있어요. 家庭問題全部こうなってました。 또 환경 인간관계 문제 막 다 돼 있어요. 環境、人間関係の問題全部こうなってまし 자, た。 이런 것들이 예수 믿기 시작하면 자꾸 드러나기 시작합니다. こういう部分においてイエス様を信じた後にずっとあらわに出てくるのです。 이때 다 거의 다 무너져요. でもほとんどそこで倒れてしまいます。 그래서 아나니아가 중요합니다. だからアナニアが重要です。 이런 부분을 잘 넘어설 수 있도록 여러분 말씀으로 해답을 줘야 돼요. その部分をよく乗り越えられるように御言葉によって回答をあげてください。 여러분 신앙생활은요 어려운 게 아닙니다. 皆さん信仰生活は難しくないです。 신앙생활은 굉장히 간단합니다. 信仰生活はとても簡単です。 하나님이 주신 말씀을 정확하게 이해하면 돼요. 神様がくださった御言葉を正確に理解したら良いのです。 그 정확하게 이해된 그 말씀을 내 마음에 두면 돼요. 正確に理解したその御言葉を私の心の中に置いたら良いのです。 그래서 그 말씀을 24 하면 돼요. そしてその御言葉を24するのです。 계속 생각하면 돼요. ずっと考えます。 그러면요 그 말씀이 살았고 운동력이 있기 때문에 するとその御言葉は生きていて運動力があるの 그 で、 사람이 가지고 있는 모든 영적 문제 다 치유돼요. その人が持っているすべての霊的問題を癒すことがで 여러분 きます。 말씀으로 치유하는 거예요. 御言葉によって癒すの 말씀이 です。 힘이기 때문에 御言葉が力 말씀이 で、 능력이기 御 때문에 言葉が能力だ 말씀이 から、 하나님이시기 御 때문에 言葉が神様であるから 하나님이 、 치유하게 돼요. 神様が癒されます。 그래서 말씀을 잘 이해하도록 도와야 돼요. ですから、御言葉がうまく理解できるように助けてください。 여러분이 일방적으로 막 메시지를 하는 게 중요하지 않아요. 皆さんが一方的にメッセージを伝えるのが重要なのではありません。 그 말씀이 그 여러분 전하는 그 말씀 한마디 한마디가 그 사람 마음에 담기도록 皆さんが伝えるその一つの御言葉一つ一つがその人の心に蓄えられるよ 또 うに、 그 말씀을 이해하도록 またその御言葉が理解できるように、 이것만 도와주면 됩니다. そこを助けてあげるだけで良いのです。 그러면요 그 말씀이 능력이 있기 때문에 するとその御言葉に力があるので、 그 사람 생각을 변화시킵니다. その人の考えを変化させます。 마음을 변화시킵니다. 心を変化させます。 모든 문제를요 다시 보게 만듭니다. すべての問題をもう一度見させます。 사건을 다시 해석하게 만듭니다. その事件を再解釈させます。 여러분 그렇게 도와줘야 돼요. こうやって助けてあげるのです。 그래야 답이 되는 거예요. よって答えとなります。 이렇게 각인된 것들이 너무 많이 있기 때문에. こんなにも刻印されているものがいっぱいあるので、 그러면요 그 말씀이 이해되어지고 담겨지고 그 말씀을 생각하게 되고 그 생각하다 보니까 그 말씀이 나에게 성취로 되어져요. 응답으로 되어져요. その御言葉が理解されて蓄えられてずっと考えている中でそれが答えとして成就されます。 그렇죠? そうですね。 그 맛을 보도록 도와주는 겁니다. その味が味わえるように助けてあげるのです。 그래야 여러분 예배가 얼마나 중요한가를 알고 よって礼拝がどれだけ重要なのかを知り、 말씀을 안 들으면 안 되겠구나. 御言葉を聞かないといけないんだ。 이래야 교회 오게 돼 있는 거예요. よって教会に来るようになります。 이해되시죠? 理解できましたか？ 여러분 사역은요 아나니아처럼 그렇게 해줘야 되는 겁니다. 皆さん、私益というものはアナニアのようにこうやってみてください。 많은 얘기 하려고 하지 말고요. 多くの話をしようとしないで、 정말 이 사람이 메시지
이 복음이 이해되도록 도와준 거예요. 本当にその人がメッセージ、御言葉、理解ができるように助けること。 이해된 그 말씀이 마음에 담도록 도와주면 돼. 理解できた御言葉が心に蓄えられるように、 24 생각이 나도록 도와주면 돼. また24時考えられるように助けてあげるのです。 그러면 그 사람 속에 들어가 있는 그 말씀이 역사한다니까. するとその人の中に入ったその御言葉が働きます。 치유하기 시작하는 거야. 癒しを始めます。 답이 되기 시작하는 거야. 答えになり始めます。 응답이 오기 시작하는 거야. 応答が来始めます。 이렇게 도와주는 거야. そう助けてあげるのです。 그런 신앙생활을 하도록 도와줘야 돼. そのような信仰生活ができるように助けます。 아멘. 그래서 계속요 영적인 상태가 계속 드러납니다. なので霊的状態がずっとあらわになります。 그래서 잘 도와줘야 됩니다. だからずっと助けてあげてください。 놀래지 말고 驚かずに、 비판도 하지 말고 批判もしない 정죄도 하지 で、 말고 裁かないで、 그건 당연한 거예요. 当然なことですから。 우리는 복음을 막 엄청나게 받았는데도 드러나잖아요. 私たちはものすごく福音を受けつつも暴かれますね。 이제 태어난 사람인데 今生まれたばっかりの人なのに 드러날 수밖에 없죠. 出てくるしかないことでしょう。 여러분 생각 속에 세상 것이 더 많이 있는데 皆さんの考えの中に世の中のものがもっといっぱいあるの 막 に、 가정 안에 이 자녀들 가운데 부부 가운데 뭐 삶 속에 경제 문제로 말이 뭐 너무너무 복잡하게 상처로 각인되어 있거든요. 家庭内、子供、夫婦間、経済、いろんな環境のことでもう傷があらわにこういっぱいになってるんですね。刻印されています。 하나님이 그 드러난 게 나쁜 게 아니라 정말 드러나게 해서 치유하시려고 하는 거예요. でもそれはあらわになったのが悪いではなくて、神様はそのあらわになったものを持って癒されようとしています。 그래서 여러분은요 100% 수용해야 됩니다. だから 100% 皆さん 100% 受容し 이해해야 て 됩니다. 理解するべきです。 당연하다고 얘기해 줘야 됩니다. それは当然なことだよと、 그거 좋은 것이라고 얘기해. それいいことであるよと、 드러난 거 그게 바로 치유다. 現れたこと、それは 예, まさに 치유의 癒し、 시작이다. 癒しの始まりだよと 막 얘기해 줘야 돼. 伝えてあげてください。 이렇게 사역해 주시기 바랍니다. そのように刺激をされるように願います。 이 대구에 전도를 잘하는 교회가 하나 있어요. テグという地域で伝道がうまくできる教会が一つありました。 이제 그분이 전도사 때입니다. その方が伝道師の頃です。 이렇게 생명운동 하러 막 현장에 돌아다녔어요. 命運動するために現場を走り回っている時でした。 어떤 여자분이 이렇게 그 전사님을 만나게 된 거예요. とある女性がその伝道師さんと会うようになりま 이 した。 사람은 한 동네에서 향수를 파는 장사였습니다. その一人は一つの町で香水を売る商売をされてい 그런데 ま 이 した。 전사님 만나기 전에 무당들을 3명을 끌고 다니는 거예요. でもその伝道師さんに会う以前に3人の霊媒師を連れて歩いている人でした。 그래서 이 무당이 시키는 대로 뭐 땅을 사라면 땅을 사고 막 빚을 지어서 막 땅을 사고 막 아파트 사라면 아파트를 사고 막 하는 거예요. 霊媒師が言うがままに本当に借金をしてでも土地を買えるといえば土地を買ったりアパートを買えるといえばアパートを買ったりもしました。 그런 삶을 살다가 이 전사님을 만난 거예요. そのような生活を送りながらこの伝道師さんとお会いするようにな 그래서 りました。 복음을 듣게 된 거예요. そこで福音を聞きました。 그러니까 이 사람이 뭐라고 생각했느냐? この人がどんな考えをしたのか。 야, 내가 그러면 무당도 내가 섬기고 있고 예수신도 우리 가게에 오면 더 잘 되겠구나 착각한 거예요. 自分は霊媒師の神々を仕えているが、イエスであるその神も使えればもっと商売うまくいくことだろうと 그래서 錯覚しました。 향수 그 파는 그 샵에 이 전사님한테 교회로 세워달라 그랬어요. なのでその香水を売っているそのお店を伝道師さんに向かって教会 내가 を建ててくだ 전사님 さいと言 사람이 いま 다 した。 주겠다. 伝道師さんのその謝礼費を全部お払い 뭐 しますの 현장 で、 뛰는 거 내가 다 내주겠다. 現場を走るその費用も全部こちらで持ちますので、 이래가지고 이 사람이 이 전사님을 불러가지고 자기 가게에서 교회를 세워서 거기서부터 이제 말씀을 듣기 시작하는 거예요. と言ってその伝道師さんを自分のそのお店に招いて、そこで教会を建てて伝道運動が始まり 이 ました。 목사님 메시지 스타일이 강하거든요. でもこの牧師先生のメッセージのスタイルは強かったんですね。 그런데 이 여자분이 예수신까지 왔으니까 장사가 더 잘 될 줄 알았는데 この女性はイエスというその神が来たからもっと商売うまくいくと思っていたのですが、 안 되는 거예요. うまくいかなかったのです。 무당보다 더한데 霊媒師よりももっとう 무당 ま 말을 くい 들은 か 것보다 ない。 더한데 霊媒師の言葉を聞いた時よりもうまくいかない。 그래서 하루에 우리 아기가 8,000원을 받았대. 8,000원. 1日の売り上げが8000ウォンだったそうです。 그래가지고 이 사람이 화가 나가지고 なのでこの人は怒って、 이제
교회고 나발이고 시험 들어가지고 그냥 이 교회도 안 나오고 자기 샵인데도 안 나오고 教会であっても何であってもその教会で自分のお店であってもそこに出てくることはありませんでした。 그러고 이 전사님이 메시지하면서 그랬대요. なので伝道師さんがメッセージの中で言われました。 대충 망하는 것보다 완전히 망하는 게 좋다. 適当に滅びるより完全に滅んだらもっといいと。 그 말에 시험 들어가지고요. その言葉にまた試みになってしまって、 우리 교회 안 할 테니까 나가라고. もう教会しないから出て行ってくださいと。 이래가지고 전사님이 나 나가겠다고 나왔대요. そうして伝道師さんははい出て行きますと言って出てこられたそうです。 그러고 나서 이 사람이 자기 집에 들어가가지고 방폭돼서 나오지를 않는 거예요. でもこの人はその自分の部屋に入ってからは全然出てこなくなってしまって、 계속 마음에 이런 생각이 나오더래요. ずっと心の中にはこういうことがよぎったそうです。 내가 진짜 구원받았나? 私は本当に救われていたのか？ 내가 무엇 때문에 교회 이렇게 세워서 우리 가게에서 예배하라고 했나? 私は何故に教会を建ててお店で教会をしてくだ 이런 さいと言ったの 생각이 かと、 계속 들어왔답니다. そういうことがたくさん思い浮かんだということでした。 이래가지고 이분이 어느 날 딱 깨달았대요. そしてこの人はある日悟りました。 내가 예수님도 저 무당의 말처럼 종교 생활하고 있구나라는 걸 깨달았대요. 自分はそのイエス様であってもその霊媒師たちと同じような宗教生活を 이제 として 일도 聞い 안 て 되고 いたんだ 장사도 と。 안 되고 쫄딱 망해가지고 だから仕事も商売もできなくて本当にとことん滅 어디 んで、 가더라도 차비가 없었어. どこに行くのにしても交通費もなくて 막 괴로워하고 있었어요. 苦しんでいました。 그런데 그런 속에서 이 목사님이 하셨던 그 복음의 말씀이 생각이 난 거예요. でもそのような中でも牧師先生がおっしゃってたその福音の御言葉が思いつき 그때 ました。 자기가 그 자리에서 회개를 했답니다. その時にたちまち自分は悔い改めましたと。 내가 잘못했습니다. 神様、私が悪かったですと。 내가 すみません。 그리스도를 하나의 신으로 내 장사가 잘 되도록 하는 종교로 내가 믿었습니다. 私はキリストに対して一つの商売をうまく活かせる神として宗教として信じていました 하나님 と。 나 차비만 주세요. 神様、私に交通費だけを 저, ください。 저 전사님 따라다니고 あの伝道師さんについていきたいですと。 복음 계속 들어야겠어. あの福音をずっと聞 내가 かないといけ 체질내가 ませ 들어야 ん。 되겠습니다. 私が体質になるまで聞かないといけませんと。 완전히 이 사람이요 생각을 바꿔서 이 차비를 가지고 이 전사님을 따라다니기 시작한 거예요. この人は完全に考えを変えて交通費を得てからはこの伝道師さんにずっとついていきました。 가서 계속 메시지 들을 때마다 ずっとついていてメッセージを聞くたびに 그 메시지가 내 메시지라는 거예요. そのメッセージが私のメッセージとなり、 그러면서 생각이 완전히 바뀌어졌어요. そうやって考えが完全に変わりました。 하나님 내가 세계복음하기 위해서 神様、私は世界福音化をするために 나에게 다시 한번 장사할 수 있는 기회를 주옵소서. 私に今もう一度商売ができる機会を与えてく 나에게 ださい。 경제를 붙여 주옵소서. 私に経済をくっつけて 막 くだ 이런 さい。 기도를요 어마어마하게 했답니다. という祈りをひたすらしたそうです。 그러면서 내가 나 한 사람 때문에 우리 교회가 다 살게 해주옵소서. 私一人によって教会全体が生かされますようにと、 그렇게 기도했대. そのように祈りましたと。 그런데 하나님이요 でも神様は 이 사람이 진짜 역사한 거예요. この人に本当に働かれました。 이 네일 가게 대구에서 네일 가게를 한 수십 군데가 열려졌어요. テグにおいてネイルのお店が数十箇所開かれました。 이제 지금은 권사님 되셨는데 今は監視さんになられましたが、 이분이 간증을 했어요. その方が証しされました。 수십 군데가 막 열려져서 数十箇所が開かれて、 그래서 거기서 말씀 운동을 계속 이렇게 하고 そこで御言葉運動を継続して、 그래가지고 이분 한 분 때문에 この一人によって 교회 성전이 건축됐어요. 教会の神殿が建築されました。 이 어마어마하게 크게 とても大きく 이 건축이 됐어요. 建築されました。 여러분 한 사람이 복음 깨달으면 이런 역사를 합니다. 一人が福音を悟ったらこういう働きが起こります。 여러분 복음도요 대충 깨달으면 역사가 안 일어나요. 皆さんも福音も適当に悟れば働きは起こりません。 대충 깨달으면요 역사가 일어나지 않아요. キリストを適当に悟ったら働きは起こりません。 진짜 한 사람 영적인 상태만 바뀌어지면 誠に一人の霊的状態さえも変わるならば、 하나님이 이렇게 역사하시는 거예요. 神様がこうやって働かれます。 이런 엄청난 축복들이 일어나는 거예요. このものすごい祝福が起こりました。 그게 진짜 복음의 능력이죠. それが誠の福音の能力です。 이런 응답을 여러분 받으시길 바랍니다. その答えを皆さんが受けられるように願います。 그래서 우리는 정말 복음의 내용이 십자가입니다. 私たちの福音の内容とは十字架です。 십자가가 뭡니까? 十字架って何ですか？ 이 십자가는요 정말 나를 위해서 예수님이 모든 피와 물을 쏟으신 거예요. 十字架とは
私のためにイエス様がすべての血と水を流されました。 나의 모든 과거, 私のすべての過 나의 去、 모든 현재, 私のすべての 나의 現 모든 在、 미래, 私のすべての未 이 来、 문제를 끝내기 위해서 この問題を終わらせるために 예수님이 십자가에서 イエス様が十字架で 무엇을요? 죽음으로 死をもって 저와 여러분의 모든 것을 다 끝내신 거예요. 私と皆さんのすべてを終わりにしました。 이것을 갈라디아서 2장 20절로 믿어야 됩니다. それをガラテア2章20節をもって信じるべきです。 여러분, 십자가는 예수님의 사건이 아니에요. 皆さんこの十字架はイエス様の事件じゃなくて 나도 함께 죽은 거예요. 私も共に死にました。 그렇죠? そうでしたね。 예수님이 정말 이제 부활하셨어요. イエス様が復活された。 그때 내가 새로운 피조물로 재창조된 거예요. その時に私は新しい被造物として再創造されました。 여러분, 십자가는 요한복음 19장 30절에 모든 것을 다 끝냈다고 그랬죠. 十字架においてヨハネの19章30節を見たら全てを完了 내 したと。 모든 문제를 끝내기 위해서 나를 위해서 피 흘리시고 모든 물을 다 쏟으시고 나의 과거, 현재, 미래를 완전히 다 끝내버리신 거. 私の全てのこの問題の解決のため、私のために血と水を流されて、過去、今現在、未来を全部完了さ 그래서 れま 저와 した。 여러분의 신앙의 고백이 뭐예요? だから私と皆さんの信仰告白 이제 は、 내가 사는 것은 今はもはや私が生きているのは、 그리스도 안에서 キリストの中で 함께 사는 것이 共に生きているのですと。 새로운 피조물. 新しい被造物です。 고린도후서 5장 17절. 第2コリント5章17 보라, 節。 옛것은 지나갔으니 見よ古いものは過ぎ去りました。 새 것이 되었다. 見よ新しくなりました。 새로운 피조물. 新しい被造物。 저와 여러분을요 다시 재창조하신 겁니다. 私と皆さんはまた再び再創造されました。 이게 나의 십자가가 돼야 되는 거예요. これが私の十字架となるべき 내 です。 문제를 해결하신 私の問題を解決された。 이런 답이 나오시기를 바랍니다. その答えが出てくるように願います。 그러면 뭐 하죠? そうすると、 나의 모든 개인의 영적 문제가 해결되는 거예요. 私個人のすべての霊的問題が解決されます。 영적 상태가 바뀌는 겁니다. 霊的状態が変わるのです。 로마서 3장 23절에 ローマの3章23節。 모든 사람이 죄를 범하였으면 하나님의 영광이 이르지 못하였다. すべての人は罪を犯したので神からの栄誉を受けることができず、 우리 기존 신자는요. 既存信者の方は、 또 우리 그 모태 신앙은요. また母体信仰者は、 거의 다가 이 로마서 3장 23절 이 죄를 잘 이해를 못 합니다. ほとんどの方がローマ3章23節にあるその罪をうまく理解できてません。 이 기존 신자들 보면은 또 우리 모태 신앙을 보면은 거의 다가 믿음을 어릴 때부터 들었기 때문에요. 지식으로 듣습니다. 既存信者とまた母体信仰者を見てみると、幼い時からその御言葉をずっと聞いていたので、信仰知識として聞いています。 구원도 지식으로 救いも知識で、 또 복음도 지식으로 福音も知識で、 지식으로 듣습니다. 知識で聞きます。 아는 것으로 듣는 거죠. わかるって聞いているのです。 너는 하나님의 자녀 어릴 때부터 들었어. 私は神様の子供を幼い時から聞きました。 그렇죠? そうですね。 이게 다 이 하나님의 자녀라고는 그 특권도 잘 모르고 그냥 자녀라고 이 뭐죠? 이 습관화가 된 거예요. 神様の子供である特権であるのも何であるか分からずに習慣化されています。 이 습관화가 돼 버린 겁니다. 習慣化されてしまいました。 그러니까 이게 다 지식이 돼 버리니까요. 나의 근원적인 문제가 해결이 안 되는 거예요. これらがすべて知識になってしまったので、私の根源的な問題が解決できないのです。 사실 영적 문제 이거 몰라요. 事実、霊的問題が何か分かりません。 사단이 어떻게 실제로 역사하는가를 잘 몰라요. サタンがどうやって実際に働いているのかが分かりません。 네, 어릴 때부터 교회 다녔으니까 幼い時から教会に通っていたので、 늘 습관적으로 설교를 들었기 때문에 習慣的に説教を聞いていたので、 이런 게 굉장히 종교성으로 빠지게 된 거예요. これらがとても宗教性に陥れます。 그래서 우리 렘넌트들요 진짜 복음으로 키우지 않으면 안 돼. ですからレムナントたちは本当に福音を持って育てないといけません。 모태 신앙 母体信仰、 이 굉장히 위험하죠. とても危ないです。 왜? 종교화되어지거든. なぜ宗教化するから 왜? です。 다 믿음부터 시작해서 다 지식으로 듣는 거예요. 습관적으로 된 거예요. みんな信仰を始めと思ったら全部知識で聞くことが習慣化していました。 그러니까 이 원죄가 뭔가를 잘 몰라요. だから現在が何であるかがよく分かりません。 내가 원죄를 가지고 태어난 것을 몰라요. 私が現在をもって生まれたことすら分からないのです。 그러니까 우리 기준사들 얘기 들어보면요. 모태 신앙들 보면은 늘 자기 의의를 나타납니다. だから既存信者もまた母体信仰者も話を聞いてみたら自分の義を表します。 교회 열심히 다녔다는 거. 教会に熱心に通いましたと。 나는 세상 사람들과 틀리다는 거. 私は世の中の人と異なりますと。 뭘 모르고? 何を知らずに、 원죄 태어날 때부터
모든 사람이 다 죄를 가지고 왔다는 것을 잘 몰라요. 現在その全ての人が生まれながら持っていたその罪を持って生まれたことを知らずにいます。 여러분 본인이 깨달아야 됩니다. 本人が悟るべきです。 그래야 그리스도가 잡혀지는 거예요. よってキリストを握られます。 진짜로 인격적으로 예수를 영접하는 거예요. 本当に人格的にイエス様を受け入れます。 습관적으로 가지고는 여러분 그건 지식이지. 習慣っていうものは結局知識で、 지금 예수 믿으면서 영적 문제 많이 이렇게요 쌓이고 가거든요. イエス様をこの信じながら霊的なものはずっと積み重なってくるんですね。 기도도 그냥 기도하면 된다고 이런 인식은 돼 있어요. 祈りも祈ったらいいんだという認識はあるのです。 그러나 실제 기도하지 않아. でも実際には祈りません。 그래서 영적 문제 해결을 못해. だから霊的問題の解決もできない、戦う力もな 그냥 い、 당해버리는 겁니다. やられてしまう。 그러니까 불신자인지 신자인지 잘 몰라요. だから未信者か信者かがよく分かりません。 그게 위험해요. それは危ないです。 이거를요 완전히 바꿔줘야 돼. これ完全に変えてあげるべきです。 진짜 인격적으로 그리스도를 만나야 돼. 本当に人格的にキリストと出会うべき 내 です。 인생의 모든 문제 해결자로 만나야 돼. 私の人生のすべての問 내 題解決者 근원적이고 として、 근본적인 모든 문제 해결하신 그 그리스도를 만나야 돼. 私の根本的、根源的すべてのものを解決者キリストに出会うべきです。 성경은요 이 죄를 뭘로 가리킵니까? 聖書では罪を何だと教えてますか？ 그 원죄부터 시작입니다. 現在が始まりです。 가지고 태어났다는 거예요. 持って生まれたと。 네가 모태신앙이지만 가지고 태어난 거예요. あなたが母体信仰者でも持って生まれた。 이 죄를 모르면 でもこの罪が分からなければ、 그리스도가 의미가 없어요. キリストの意味がありません。 그리스도 다 지식으로 알고 있기 때문에 キリストについて知識で知っているだけなので、 문제 사건 오면 내 영적 문제 드러나면 問題事件が来て霊的問題があらわになってしまう 답을 と 얻을 수 없어요. 答えを得られません。 그래서 막 이리 방황하고 저리 방황하는 겁니다. だからあちらこちらにさまよっているのです。 모든 생각이 다 불신자하고 똑같습니다. すべての考えを見ても未信者と同じです。 복음을 그렇게 체험 못했으니 なぜ福音を体験できていなかったからです。 여러분 체험하시기 바랍니다. 皆さんは体験されてください。 그리스도를요 진짜 체험해야 됩니다. キリストを誠に体験するべきです。 습관화가 되면 안 돼. 習慣化されてはなりません。 자, 그리스도를 체험했다는 말이 뭐예요? キリストを体験したというのは、 운명이 바뀌어진 거죠. 運命が変わったということです。 어떤 운명이요? どのような運命？ 근원적인 운명. 根源的。 근원적인 운명이 바뀌었습니다. 根源的な運命が変わりました。 창세기 3장, 創世記 6장 3、 11장. 6章11章。 나 중심, 私中心。 세상 물질 중심. 世の中物質中 성공 心。 중심 成功中心。 이런요. 이 근원적인 운명이 완전히 바뀐 것을 뭐죠? 창세기 3장 15절. この根源的な運命を完全に変えられたのが創世記3章 창세기 6장 15、 14절. 創世記6章14、 여러분 창세기 12장 1절에서 4절. 創世記12章1から4。 뭐죠? 何？ 완전히 그리스도로 운명이 바뀌어진 거예요. 完全にキリストによって運命が変わりまし 이거를 た。 체험해야 한다. それを体験するべきです。 그렇죠? そうですね。 완전 체험해야 됩니다. 完全に体験されてください。 내 운명이 바뀌었다라고 확신 가져야 됩니다. 私の運命が変わったという確信を持 이제 つべき 이런 です。 거와 관계 없는 거예요. もうこれらは関係がないんだと。 사단에게 속을 이유도 없는 거예요. サタンに騙される理由 물질 もない 때문에 し、 속을 이유가 없는 物 거예요. 質に騙される必要もない。 먹고 사는 거에 성공 그것도 여러분요 성공 그것도요 다 바뀌어지게 돼 있어요. 食べて生きること成功のためのその目的も全部が変わり 오직 ます。 그리스도가 되는 겁니다. ただキリストになるから 이거를 です。 체험하는 게 내 운명적인 근원이 바뀌어진 で 거예요. もこれを体験することは私の運命ではなくてこの根源が変わったと言い 우리는요 ます。 근원적인 운명만 있는 게 아니에요. 私たちは根源的な運命があるのみではなく 배경적 운명도 있습니다. 背景的運命もあります。 배경이요. 背景。 어떤 배경입니까? どのような背景でしたか？ 우리 가문에서 私の家紋か 온 ら 영적 문제가 있습니다. 来る霊的問題がありま 우리 した。 부모로부터 私の両親から 내려온 영적 문제가 있습니다. 下ってきた霊的問題があります。 그래서 가문에서 부모로부터 내려온 모든 상처를 다 가지고 있습니다. 家紋からまた両親からもらったすべての傷があります。 이 막 미움 이런 거요. 嫌い、嫌味、 또 외로움 寂しさ。 막 이런 것을 다 가지고 가문에서부터 내려와 있어요. こういうのを全部持って家紋から持ってきました。 이런 것들요 진짜 그리스도로 치유가 되어져야 돼요. これらをすべてキリストによって癒されるべきです。 여러분 이번에 4월 27일 날 여러분이 초청하는 그 사람들 한 사람 한 사람을 잘 보세요. 가문에서부터 부모로부터 상처받은 것들 막 미움이 막 가득하고 막 이런 걸요 많이요 싸가지고 와요. 4月27日の皆さんの対象者も一度見てみてください。家紋や両親から受けた傷、嫌味全部持って抱えています。 그래서
여러분이 개인적으로 만나는 게 중요합니다. だから皆さんが個人で会うことが重要で 많이 す。 있는 사람은 자기 거요 드러내지 않습니다. たくさんいると自分のものをあらわにしません。 숨기죠. 隠します。 딴 것으로 딴 것 가지고 카모프라지 하죠. 他のものでカモフラージュします。 그래서 정말 여러분 진실하게 겸손하게 복음 전하기 시작하면 자기 속에 있는 가정 문제 다 얘기합니다. でも真実に本当に謙遜に福音を伝えるならば自分の内に 가문 側にあ 얘기 る 다 こと、 한다니까요. 家紋の話も 부모 全 얘기 部 다 し 해요. て、両親の話もしてきます。 자녀들 얘기 다 해요. 子供の話もみんなしてきます。 힘든 얘기 다 하게 돼 있습니다. 辛い話を全部してきます。 자기 상처들요 이런 막 미워하는 거 이런 거가 다 나오게 돼 있어요. 自分の傷、嫌味全部出てきます。 여러분 복음으로 치유해 주시기 바랍니다. 皆さん福音を持って癒してあげてください。 여러분은요 치유 사역자예요. 皆さんは癒し支援者だからです。 복음으로만 치유됩니다. 福音だけによって癒せます。 자, 또 습관적 운명이 있습니다. また習慣的運命があります。 습관적 운명이 뭘까요? 習慣的運命とは、 내 마음대로 살아온 거, 私自分勝手に生きたこと、 내 생각대로 살아온 거. 私の考えのままに生きて 누구 きたこと、 말도 여러분요 누구 말도 안 듣고 誰の言葉も聞かない。 이게 내 길이라고 생각하고 これが我が道だと考え、 늘 자기 멋대로 살았. 自分勝手に生きてきた。 그게요 완전히 습관화가 돼 있어요. それ完全に習慣化されています。 그러니까 누구 말을 들을 기가 없습니다. だから誰かの言葉を聞き入れる耳も 막 ないのです。 생각나는 대로 막 이야기하고 思うがままに発して、 완전히요 불신자 상태 6가지가 그대로 드러나는 거예요. 未信者の状態6つがあらわになりました。 네, 습관화가 돼 있어요. 習慣化されました。 여러분 복음 깨달으면요 나보다 상대를 이해하게 돼 있어요. 皆さんが福音を悟るならば、私よりも相手を理解します。 우리는요 미움을 갖다가도 미움을 가질 수가 없잖아요. 私たちは嫌味というものを持ちながらも嫌うことができないのです。 복음으로면요 미움이 끝까지 갑니다. 福音が分からなければ、この嫌いっていうのがずっと続きます。 저는 그게요 얼마나 그 사람은 습관화가 됐는지 몰라요. でもこれが 그 どれだけ 운명을 장악하고 있다. 이 말. 習慣化されていて運命を掌握しています。 여러분 그래서 이런 부분들을 치유해 줘야 돼요. ですからこのような部分を癒してあげるべきです。 자 결론입니다. 結論です。 어떻게 치유하면 되겠습니까? どのように癒したらよいのでしょうか。 여러분이 자꾸 팀 사역자가 돼주세요. 皆さんが続けてチーム刺激者となってください。 여러분 만남을 중요시 여기라는 말입니다. 皆さんが出会いを重要視してください 이런 。 상처를 가지고 오는 사람들요 만남을 중요시 여겨야 돼요. 傷を抱えてくる人との出会いを重要視してくだ 그리고 さい。 여러분이 눈을 잘 떠야 돼요. また皆さんが目をよく開けてください。 저 사람 저렇더라 그런 말을 하지 마세요. あの人はああだったんだよという言葉は言わないで 당연한 겁니다. 当然なので、 보고 모르는 건 당연한 거예요. 福音が分からなければ当然なので、 그래서 영적인 눈으로 잘 보고 이해를 해줘야 돼요. ですから霊的な目でよく見て理解してあげてください。 감싸주고 수용해주고 全部包んであげて受容してあげて 이 자꾸요 눈을 열어줘야 돼요. 目を開いてあげるべきです。 그래서 직장 생활할 때도 職場生活の時も 직장 동료들 職場の同僚、 눈을 열어주고 目を開けてあげて 자꾸 팀 사역자가 돼야 됩니다. チーム刺激者となってください。 그래서 살살 여러분 들어주세요. 次第に皆さんは聞いてあげてください。 상처를 많이 들어주세요. 傷の話いっぱい聞いてあげてくだ 자기 さい。 속에 있는 모든 거 다 꺼내도록 도와주세요. 自分の奥底にあるものが全部出てくるように助けてあげてく 그런 ださい。 팀 사역을 잘해줘야 됩니다. そのチーム刺激をうまくしてあげるべきで 여러분 す。 메시지만 전하라고 하면 일단 들어주고 メッセージを伝えようとするばかりじゃ 막 なくて 속에 聞 있는 いてあ 거 げ 얘기 て、 다 하도록 만들어주고 内側にあること全部聞いてあげて、 그러면서 여러분은 기도하면 됩니다. そうして皆さんは祈ってください。 이 사람이 무슨 말씀이 필요할까? この人に何の御言葉が必要ですか。 이 사람의 답이 될 복음은 뭘까? この人の答えとなる福音とは何です 생각하면서 か。 들어주면 됩니다. 考えながら聞いてあげたらいいのです。 그래서 말씀 가지고 차근차근 답을 줍니다. で、御言葉を持って次第に答えをあげ 답을 ます。 준다는 말은 말씀을 가지고 그 사람의 이 삶에 적용을 시켜주라는 말이에요. 答えをあげるというものは、その御言葉を持ってこの人に適応してあげなさいということです。 적용을 시켜줘야 말씀에 적용을 시켜줘야 돼. 御言葉による適応をしてあげることです。 적용이 되면 하나님 말씀이 정말 맞구나라고 답이 나오도록. 適応ができると本当に神様の御言葉が合っているんだという答えが出るように、 여러분 팀 사역은 어려운 게 아니에요. チーム刺激は難しくありません。 그 사람의 모든 말을 다 듣고 그 말을 다 복음으로
적용시켜 주면 됩니다. その人のすべての言葉を聞き入れて、その言葉をすべて福音に適用してあげることです。 말씀으로 적용시켜 주면 됩니다. 御言葉で適用してあげたら良いのです。 자꾸 적용시켜 줘야 돼. ずっと適用してあげてください。 그리고 그 말씀 가지고 이렇게 기도해 봐라. そしてその御言葉を持ってこうやって祈ってみ 이 て、 말씀 가지고 이렇게 기도하자. 御言葉を持ってこうやって祈ってみよう。 하나님이 반드시 당신 안에 성령 역사하기 때문에 분명히 당신에게 답이 온다. 神様があなたの中にいる聖霊様が確かに働かれているから答えが来る 이런 답을 주는 거예요. っていう答えをあげるので 그게 す。 팀사역자 それがチーム刺激者です。 여러분 이렇게 답이 되어져야 뭐가 돼요? 지속이 되어집니다. 皆さんがこう答えが出てきてこそ持続ができます。 답이 안 되면 지속이 안 됩니다. 答えにならなければ持続はできません。 그래서 여러분 정말 대상을 놓고 기도하라는 겁니다. だから対象者を置いて本当に祈りなさいとい 무슨 うのです。 말씀을 내가 줄까? どんな御言葉をあ 저 げる 사람의 か。 이런 고민이 있는데 この人はこういう 저런 悩み 아픔이 がある、 있는데 痛みがある、 저런 외로움이 ああい 있는데 う寂しさがある、 저런 고통이 있는데 ああいう苦痛がある。 정말 하나님 말씀을 어떻게 적용해 줄까? 神様の御言葉をどうやって適用してあげようか。 자꾸 말씀으로 적용돼서 그 말씀이 답이 되도록 ずっと御言葉が適用されて、その御言葉が答えとなるように。 여러분 그것만 잘 해줘도요 엄청난 이거요 지속하지 말라고 해도 지속됩니다. それをうまくするだけでも持続しないでと言っても持続されていきます。 그래서 일방적으로 여러분 많이 아는 것을 막 얘기하지 말라는 거예요. ですから一方的に皆さんの知っていることを全部伝えようとばかりしないでください。 팀 사역자는 들어주는 겁니다. チーム刺激者は聞いてあげるのです。 아픔을 들어주는 겁니다. 痛みも聞いてあげます。 그 고통을 들어주는 겁니다. その苦痛聞いてあげます。 다 들어줘요. 全部聞いてあげます。 그리고 말씀으로 적용해줘요. そして御言葉で適用してあげます。 복음으로 적용해줘요. 福音で適用してあげます。 그럼 사역 끝납니다. そしたら刺激が終わります。 한번 해보세요. 一度なさってみてください。 여러분 대상자를 만나면요 이거 한번 해보세요. 皆さんが対象者に会ったらこうやってやってみてください。 개인부터 가정에서부터 온 모든 영적 문제 다 가지고 있습니다. 個人をはじめ家庭の中から得た霊的ものはみんな持っています。 자 이런 사역이 되기를 주님으로 축원드리겠습니다. この刺激がなるように主の皆によって祝福します。 하나님 감사합니다. 神様に感謝し 오늘 ます。 전도학교를 통해서 今日の伝道学校を通して 우리에게 우리 초청자들을 치유할 수 있는 말씀 주심을 감사합니다. 私たちに招待者を癒すことができる御言葉をくださり感謝します。 근원적 운명에 걸린 사람들, 根源的運命にとらわれた人たち、 배경적 운명에 걸린 사람들, 背景的運命にとらわれた人たち、 습관적 운명에 걸린 사람들. 習慣的運命にとらわれた人たち、 하나님 이 사람들의 모든 말을 잘 듣게 해주시고 神様彼らのすべての言葉をよく聞けるようにしてくださり、 복음으로 하나님 말씀으로 적용해서 福音と神様の御言葉によって適用して 답이 되도록 도울 수 있도록 答えとなるように助けられるように 우리에게 지혜를 허락하여 주옵소서. 私たちに知恵を与えてください。 이번에 초청되는 사람들이 많이 지속되어지는 말씀 운동이 되어지도록 今回招待される人たちが多く持続される御言葉運動となるように、 지역을 살리는 사역자가 되어지도록 地域を生かす刺激者となれるように、 사명자들을 축복하여 주옵소서. 指名者たちを祝福してください。 이번에 초청 예배가 끝난 후에 今回招待礼拝が終わった後も 많은 전도의 문이 열려지도록 축복하여 주옵소서. 多くの伝道の門が開かれるように祝福してください。 지역을 살 만큼 정말 우리 기도하는 사명자들이 하나님 큰 힘을 얻도록 우리 하나님이 허락하여 주옵소서. 地域を生かすとそういう祈っている指名者たちがその力を得られるようにしてください。 감사드리며 주 예수 그리스도의 이름으로 기도드리옵나이다. 感謝を捧げ主イエスキリストの皆によってお祈りします。아멘.